สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า เข้ามาแล้วฝากกดติดตามฝากกดไลค์ด้วยละกันเนาะ สำหรับพี่น้องท่านใดที่เข้ามาติดตามรับชมแนวทางใหม่ๆ ก็อย่าลืมกดติดตามไว้ กดสั่นกระดิ่งไว้จ้า เพื่อสิได้บ่พลาดแนวทางที่ลงให้จ้า แนวทางดีๆ มีให้กันได้ทุกวันจ้า มาพบกับแนวทางหวยรัฐบาลไทยของเฮาจ้า แนวทางงวดประจำวันที่ 16 เดือน 4 เมษา 2569 จ้า กับแนวทางรัฐบาลไทยสูตรเดิมสูตรหลักของเฮาจ้า รัฐบาลไทยลงให้สองสูตร วันที่ 15 เจอกันสูตรเดิมสูตรหลักจ้า สำหรับรัฐบาลไทยของเฮาเนาะ สายด่วนหกคู่เด่นกะเดี๋ยวลงให้ทีหลังจ้า สำหรับแนวทางรัฐบาลไทยผลสรุปนี่ สำหรับสูตรเดิมสูตรหลักรอบที่แล้ว ถ้าแอดจอยจำบ่ผิดนี่คือให้เด่น 5 กับ 6 เนาะ สำหรับสูตรเด่น ให้เด่น 5 กับ 6 วิ่งรูด 5 นี่คืออยู่หลักร้อยเนาะ สามตัวบนผลออก 514 แล้วก็ 47 เนาะ งวดประจำวันที่ 1 เมษาเนาะ แสดงว่าสูตรเดิมสูตรหลักของเฮานี่เด่น 5 วิ่ง 5 นี่คืออยู่หลักร้อยเนาะ สำหรับสายด่วนหกคู่เด่นงวดประจำวันที่ 1 วันที่ 1 เมษาที่ผ่านมานี่ถือว่าปังเนาะ เข้าตรงๆ เลย สำหรับสายด่วนหกคู่เด่นของเฮาจ้า สำหรับแนวทางรัฐบาลไทยสูตรเดิมสูตรหลักงวดประจำวันที่ 16 เดือน 4 มื้อนี้แนวทางจะเด่นให้ 3 โอ้ อันนี้ก็เขียนติดกันคักเนาะ ตัวเด่นกับวิ่งรูดนี่เขียนติดกันคัก 3 กับ 8 วิ่งรูดจ้ะ สายวิ่งของเฮา ถ้ามักถ้าชอบตัวใดก็วิ่งรูดได้เนาะ 3 กับ 8 อันนี้คือมาต่างจังหวัดเด้อจ้ะพี่น้อง มาบ้านจ้ะ ก็เลยบ่ได้เอาสมุดมา บ่ได้เอาสมุดเล่มเก่าของอันที่ว่าเขียนแนวทางอะมา ก็เลยบ่มีผลให้เบิ่งจ้ะ แต่พอจำได้อยู่ สำหรับเด่น 3 ตัวประกบคู่ 3 เอ้า เขียนผิดอีกแล้ว ว่าแล้ว เอ้า 35 533 6633 7733 883 ว่าติสิมา 34 เนาะ จับเด่นละสี่คู่ สำหรับเด่น 8 จ้ะ 8998 8008 8118 8228 ชุดกันจ้า ชุดกันรอบที่แล้วให้ 8 เนาะ ถ้าจำบ่ผิด สำหรับชุดกันรอบนี้ให้เด่น 7 มี 7887 7997 7007 สามคู่จ้ะ สำหรับชุดกัน สามตัวบนจ้ะ 8 3 7 8 3 5 380 381 สำหรับตัวเน้นของเฮาจ้า สามตัวบนเน้นไป 835 380 กัน 7007 เด่น 8 เน้น 8118 8008 36633 773 จ้า ตามนี้จ้ะ สำหรับแนวทางรัฐบาลไทยสูตรเดิมสูตรหลักของเฮาจ้า ก่อนสินำไปเป็นแนวทางเปรียบเทียบพิจารณาวิเคราะห์กันเบิ่งก่อน จะมีตัวมักค่อยตาม บ่มีตัวมักสามารถปล่อยผ่านได้เนาะ แนวทางเป็นเพียงแค่สูตรการคำนวณเท่านั้น จะมีเข้าและกะมีหลุด จะลงให้สองสูตร เปรียบเทียบใส่กันได้ แต่ว่าสูตรสายด่วนหกคู่เด่นนี่ เดี๋ยวลงให้ทีหลังเนาะ ขึ้นอยู่กับความมักความชอบจ้ะ ก่อนสินำไปเป็นแนวทางเปรียบเทียบกันเบิ่งก่อนจ้า ค่อยมาปังๆ เด้งๆ เต็มๆ บนล่างละกัน จะโชคดีกันทุกคนทุกท่านจ้า ไว้เจอกันใหม่คลิปหน้าจ้า